Hello viewers, আশা করি ভালা আছইন। তো আজকে একটা খুশির সংবাদ, যে একটা অইলো মানে প্রায় সময় আমরা বেমার আজার লইয়া অনেক দূর দূরান্ত জাগাত যাইতে হয়। তে অত দূরই না গিয়া আমরার আসিমগঞ্জ হানিফাবাদ নূর মেডিশপ নামে একটা ফার্মেসি ওপেনিং অইছে গতকালকে। তো ইখানো দাঁতর ডাক্তার থাকবা ডক্টর নিজাম তাফাদার, এরপরে মেডিসিনর ডাক্তার থাকবা ডক্টর এম সূত্রধর, আর হাড্ডির ডাক্তার থাকবা ডক্টর জহরুল ইসলাম তাফাদার। ডক্টর এম সূত্রধর তাইন অইলা মেডিসিনর ডাক্তার, প্রত্যেক শনিবারে সন্ধ্যা 6টা থাকিয়া থাকবা। এরপরে দাঁতর ডাক্তার ডক্টর নিজাম তাফাদার, তাইন প্রত্যেক বুধবারে থাকবা দুপুর 2টা থাকিয়া। আর ডক্টর জহরুল ইসলাম তাফাদার, তাইন অইলা হাড্ডির ডাক্তার, তাইন প্রত্যেক শনিবার বিকাল 3টা থাকিয়া উপস্থিত থাকবা। আমরার গড়মুখো হানিফাবাদো একটা নতুন ফার্মেসি ওপেনিং করা অইছে, যার নাম অইলো গি নূর মেডিশপ। তো ইখানো আমরার বাইরে থাকি ভালা ভালা ডাক্তার অকল আনা হয়। স্পেশালি বর্তমানে আমরা হাড্ডির হিসাবে ডাক্তার একজন আনছি, যার নাম অইলো গিয়া জহুরুল ইসলাম তাফাদার। তাইন অইলা গিয়া আমরার শিলচর মেডিকেল কলেজর ডাক্তার। আর সেকেন্ড মেডিসিন বিভাগর লাগিয়া আমরার পাথারকান্দির সূত্রধর স্যার আছইন। তো তানর টাইমিং অইলো গিয়া প্রত্যেক শনিবার সন্ধ্যা 7টার সময়। আর নিজাম তাফাদার নামে আরেকজন অইলা গিয়া আমরার দন্ত বিশেষজ্ঞ, মানে দাঁতর ডাক্তার। তো তাইন থাকবা প্রত্যেক বুধবার দুপুর 2টার সময়। তো আপনারা সব খবর নিবা ভালা করিয়া, খবর নিয়া মানে আমরার ফার্মেসিত আইবা, আর সব ধরনর সুবিধা পাইবা। ইভেন আমরার ইখানো আপনার সব ধরনর টেস্ট করা হয়, টেস্টরও সুবিধা আছে। আমরার জহুরুল হক স্যারর টাইমিং অইলো গিয়া প্রতি শনিবার বিকাল 3টা থাকিয়া কন্টিনিউ করবা, যত সময় পেশেন্ট আছইন তাইন দেখিয়াও যাইবা। আমরার ইখানো সব ধরনর টেস্ট অইবো, টেস্টগুলা অইলো গিয়া মল, মূত্র, রক্ত, কফ, সব কিছু টেস্টর সুবিধা আছে। আপনারা আইবা, আইয়া টেস্টগুলা করতা পারবা। আর আমরার দোকানর লাগিয়া যোগাযোগ করার লাগিয়া নিচে কন্ট্যাক্ট নাম্বার দেওয়া আছে, যোগাযোগ করতা পারবা।